আসসালামু আলাইকুম, আশা করি আপনারা সব ভালা আছইন। এই ভিডিওটা অইছে আমরার বিজয় দিবসর 16ই ডিসেম্বরর। তো রাত্রে, এই সময় মোটামুটি বাক্কা অই গেছিল। তো ইনর মাঝে দেখতা পাররা, আমরার হুসামুদ্দিন আছইন, তানর গালর মাঝে মানে ফেসও দেখতা পাররা আপনার বাংলাদেশর ফ্ল্যাগ আর্ট করা অর। তো তাইন দেখলা যে ছোট ছোট বাইচ্চাইন্তে ফ্ল্যাগ আঁকরা গালো, তো তাইনও বায়না ধরলা যে না, আমিও আঁকতাম। তো আমরা কইলাম যে ঠিক আছে, আঁকিলাও। তো এর লাগি আসলে ভিডিওটা করা অইছিল। তো এডিটিংর কারণে লেট অই গেল। স্মৃতি হিসাবে ভিডিওটা রাখার ইচ্ছা। দেখতা পাররা ইনর মাঝে কত সুন্দর করি আসলে বাংলাদেশর ফ্ল্যাগ আঁকা অইছে এবং অউ দেউক্কা উপরে কিন্তু 16 লেখা অর, মানে 16ই ডিসেম্বর, এর লাগি 16 লেখা অইছে। তো তানরে কইছলাম ইনো কইতা সবরে বিজয় দিবসর শুভেচ্ছা দিবার লাগি, আসলে তাইন মাতিছইন না কুনতা। হয়তো তানর ইচ্ছা অইছে না বা ভালা লাগছে না, যে কোনো কিছু অইবো। তবে আর্টটা খুবই সুন্দর অইছে, মাশাআল্লাহ। আর যেইন আমরার বাংলাদেশর এই ফ্ল্যাগটা আর্ট করছইন, তানর আর্টর আত খুবই সুন্দর, কওয়াও লাগে। আরো কয়েকজনরে তাইন আর্ট করিয়া দিছইন। এই দেউক্কা, আমরার বাংলাদেশর ফ্ল্যাগ আঁকা অর, কত সুন্দর। ওয়াও। ওকে।